TV에서 많이 봐가지고 되게 아, 친근합니다 지금. 같이 오늘 그래도 공부는 안 선생님으로 오셨지 않습니까? 제가? 선생님으로 제가 이제 모셔야 될 것 같은데. 모셔야 될 것 같은데. 아닙니다. 근데 선생님이지만 네. 그래도 이게 또 특전사 같이 군 생활했을 때 또 후배니까. 네. 혹시 생활의 달인의 강미. 깡미. 네, 깡미세요? 아, 유튜브로만 봤습니다. 아, 아, 그 가수 네. 가수요? 네, 저희 선배님이라고 들었어요. 오. 남자들 뺨칠 정도로 잘 하시는 것 와주시면 같더라고요. 제가 인사를. 아 여기 또 언제 보시고? 군 생활할 때 나무 많이 했지? 네. 일단 요거를 좀 내가 전달해 줄 테니까 저기 바깥으로 빼줘. 하나 더. 조심하세요. 끌고 와, 끌고. 네. 엄청 잘 말랐다. 군인 두 분 모이시니까 네. 너무 말이 없으신 것 같아요. 저희 그치? 작업할 때 말 안 합니다. 집중해야 되니까. 그리고 아. 또 이게 또 전술적으로 할 때는 또 말을 하면 안 되니까 기도 노출이 되니까 너무 조용했습니다. 말 안 한다고 혼났습니다. 습관적으로 말을 안 했는데. 어떻게 이거를 풀어야지? 잠깐만. 밑에 넣어서 끌고 가자. 네. 여기 내 줄게. 잠깐만 줘봐. 좋습니다. 잠깐만. 둘, 셋. 오, 좋아. 야, 이거 멋있어 보인다. 와. 야. 야, 그래? 네 앞에 있었네. 아, 근데 나무도 약간 뭐 멋있게 해왔다. 야, 밑에 좀 큰 걸로 해가지고 딱 갖고 오네. 이렇게 감싸왔네요. 야. 포장해 왔습니다. 아이고, 너무 계속 붙인다.